나무꾼의 아들 아니네. 그래야만 낫습니다. 일단 나무 쪽에. 테러로. 예, 일단 여기 쪽에. 나무꾼 나왔다. 그럼 뭐 있어요, 이거? 역시, 야. 야, 역시 길을 따라 자르네. 손가락이 없어졌어요. 이러지 말고. 이야, 역시 개조한 왕자지야. 왕자지라니까. 했잖아, 단단하네 이거. 베어링 10개 박았는가, 얘가? 그거 있다, 쇠 있다. 뭐 있다? 방금 불났다, 지금. 방금 불났다. 내가 불을 봤다, 방금. 나무 단단하네. 나는 여기 불방 나더라고. 왜 그래, 나무. 들어. 그 사이로 넣어. 안 들어가. 에이, 이것도 쪼개, 그러면. 뛰어면 되지. 그냥 저기서 날 밤새도록 복시하고 있다. 한 개씩 나, 한 개씩. 너무 많이 넣지 말고. 나올라고 쏜내기 아프겠다, 지금.